여기 신월 3동으로 온 지가 1973년도에 왔어요. 지금까지 내가 살고 있어요. 신월 3동에서 주문을 안 옮기고. 진짜 보이네요. 여기 가면요, 진짜 비행기가 자기 내 앞으로 온 것 같아요. 그때는 방음창이 없고 이중창이 안 했잖아요. 그래서 호창이다 보니까 막 창문이 드릉드릉 하면서 여기 지나가잖아. 일이 지나가는 게 제일 많아. 일이 가는 게. 저기 바로 지붕 위로 이렇게 올라가잖아. 너무 가까운데요? 와, 이게 요새 작년부터인가 비행기도 왜 더 많이 가대요? 아예 나는 이제 포기하고 사니까 이제 포기하고 사니까는 아이고. 행정부의 일방적인 기준 변경에 의해서 주민들의 불필요한 이런 혼란과 갈등을 일으키는 것은 바람직하지 않다. 국민들이 입는 피해에 대해서 정당한 보장을 통해서 갈등도 해소하고 주민의 화합과 협력을 통해서 미래로 가는 그런 일이 진행돼야 될 것으로 생각하고요. 여기 이제 보시면은 공항을 좀 이 지점에서가 지금 고도가 얼마라고요? 이게 이제 이게 착륙은 130m. 그러니까 요 지점에서 그렇습니다. 예. 착륙하는 비행기 네. 130m. 이러고 그렇게 이제 가까이 85까지 발생하는 그 소음에 대해서는 피해에 대한 보상과 국민들이 체감하실 수 있도록 더욱더 개선을 하도록 하겠습니다. 오늘 나오셔서 이 현황을 봤으니까 근본적인 대책을 좀 세워보시겠다고 말씀하셨습니다. 그리고 최근에 국토부에서 용역 결과를 통해서 피해 지역을 축소하려는 움직임이 있어서 저희들이 긴급하게 좀 대응을 한 거고요. 저는 양천구의 대표로서 지속적으로 공항 소음 피해와 관련해서 다른 기초 단체장들과의 연대를 통해서 적극적으로 정부에 우리 피해 대책에 대해서 건의할 생각입니다.